재채기 대망을 틀어서 형의 시선을 끌고 그때 제가 재빠르게 과자를 먹는 거죠. 어때요? 고민 해결이지요? 내 꿈은 발레리나가 되는 거예요. 훌륭한 발레리나가 되고 싶은데 많은 사람들 앞에 서면 너무 부끄러워요. 어떻게 하면 부끄러움 없이 멋진 발레리나가 될 수 있을까요? 맞아요. 사람들 앞에 서는 건 쉬운 일이 아니지요. 지금 재채기 대마왕도 등장할 때마다 부끄럽답니다. 가족들이나 친한 친구들 앞에서 연습하다 보면 조금씩 부끄러움이 사라질 거예요. 재채기 대마왕이 멋진 발레리나가 될 리원이를 응원할게요. 우리 친구들의 고민이 모두 해결되기 바라며 알라슝뽀슝 바라바라빔 알라슝뽀슝 바라바라빔 재채기 대마왕 2010 많이 사랑해주세요.